피타의 와이파크 깨끗이 씻어요 재미있고 멋진 공룡 피타와 함께요 어? 곰아 너 감기에 걸린거야? 어? 모르겠어 자꾸만 코에서 물이 나와 이건 꿀보다 맛이 없죠 고마워 너 감기에 걸렸나봐 크 아이고 배야 크 아이고 배야 어? 사자야 너 왜그래 어디 아파? 크 아이고 배야 모르겠어 나 배가 너무 아파 사자야 너 배탈이 났나봐 어? 배탈야 간지러워 배탈야 내 눈 배탈야 어? 기린아 너 눈이 왜그래? 모르겠어 나 눈이 너무 간지러워 아 간지러워 아 간지러워 간지러워 너무 간지러워 아 간지러워 간지러워 마라 너 왜그래 뭐하는거야 아 나 모르겠어 나 몸이 너무 간지러워 너 여기 등 좀 걸어줘 여기 여기 당근 점프 당근 점프 당당 당근 점프 당근 점프 어? 피타 안녕 나 여기서 뭐해? 어 토끼야 너는 아픈 데 없어? 응? 나 아픈 데 없는데 꿀꿀꿀꿀 사과는 맛있어 꿀꿀꿀꿀꿀꿀꿀꿀 어? 얘들 안녕? 돼지야 안녕? 어? 피타도 안녕? 돼지야 너 아픈 데 없어? 어? 나 아픈 데 없는데 왜 그래? 어? 어? 누구야? 미안 피타야 난 괜찮아 양아 넌 아픈 데 없니? 어? 나 아픈 데 없는데 얘들아 놀자 얘들아 나랑 놀자 얘들아 놀자 어? 피타 안녕? 공 놀자 하마야 넌 아픈 데 없니? 너? 아픈 데 없는데? 왜? 누가 아퍼? 왜? 누군데? 왜? 왜? 아휴 너희들은 안 아파서 다행이야 그런데 곰이랑 사자랑 마리랑 기린이는 왜 아픈 거지? 내가 볼 땐 말이지 어? 깜짝이야 고향아 너 언제부터 거기에 있었던 거야? 내가 처음부터 여기서 쭉 지켜봤는데 쟤들은 아픈 이유가 있어 그게 뭔데? 그게 뭔데? 뭐? 뭔데? 그게 뭔데? 먼저 곰은 손으로 끈적한 꿀을 먹고 손을 씻지 않았어 손이 꿀에 묻은 채로 다음날 또 그 손으로 꿀을 먹었지 곰아 너 깨끗하지 않은 손을 입에 넣어서 감기에 걸렸나 봐 그리고 사자는 운동을 하고 땀을 많이 흘렸는데도 씻지 않고 얼룩소랑 돼지가 주는 우유랑 사과를 먹었어 사자야 너 땀 흘리고 씻지 않고 깨끗하지 않은 손으로 사과랑 우유를 먹어서 배탈이 났나 봐 크으 아이고 배야 기린이는 나뭇잎이나 꽃을 다 먹으면서 꽃가루랑 먼지가 얼굴에 많이 묻었어 그런데도 안 씻었지 기린아 너 먼지랑 꽃가루가 눈에 들어가서 눈병이 낫나봐 어 그런가 나 눈이 너무 간지러워 아 나 손이 눈까지 잘 안다 말 너도 사자랑 비슷해 가루 종일 뛰어다니면서 먼지가 온몸에 묻었는데 안 씻었잖아 말아 너 달리기 하고 나서 먼지 묻었는데 안 씻어서 피부병이 낫나봐 헤헤 나 간지러워 나 여기도 좀 긁어주라 그럼 안 아픈 다른 친구들은? 난 사과를 깨끗이 씻어 먹잖아 그래서 손도 다 씻어 꿀꿀 나는 매일 수영하니까 수영하고 항상 깨끗하게 목격한다고 맨 나는 맨날 부딪혀서 털에 뭐가 많이 묻으니까 매일매일 깨끗이 씻어 나도 우유병 깨끗이 닦으니까 우유병 닦으면서 손도 깨끗하게 씻는다고 나도 당근 점프하면 땀이 많이 나서 항상 깨끗이 씻어 나야 워낙 깔끔해서 항상 손을 깨끗하게 하지 공, 사자, 말, 기린 너희들 깨끗이 씻지 않아서 나쁜 세균 때문에 아픈 거야 너희들 내 노래 잘 들어봐 운동 후엔 뻐득뻐득 땀을 씻어내요 집에 오면 뻐득뻐득 깨끗이 씻어요 안 씻으면 배 아파요 애치 기침 나요 잊지 말고 뻐득뻐득 땀을 씻어내요 집에 오면 뻐득뻐득 깨끗이 씻어요 피타 말이 맞아 더러워진 손을 씻지 않으면 손에 묻은 나쁜 세균이 몸속으로 들어가서 병에 걸리는 거라고 아이고 배야 기린, 말, 공, 우리 어서 씻으러 가자 친구들, 친구들도 밖에서 놀고 오면 꼭 깨끗이 씻어야 해 그럼 우린 다음에 또 봐 안녕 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 안녕